హలో హాయ్ ఫ్రెండ్స్, ఇది సామ్సంగ్ గెలాక్సీ M01 కోర్ మొబైల్. ఇది మనకి 5000 రూపీస్లో ఫ్లిప్కార్ట్లో, అమెజాన్లో మనకు లభిస్తుంది. వన్ ఆఫ్ ది బెస్ట్ మొబైల్ అని చెప్పుకోవచ్చు. ఆన్లైన్ క్లాసులు వినేవారికి కానీ, లేకపోతే బ్రౌజింగ్ చేసేవారికి, యూట్యూబ్ చూసేవారికి వన్ ఆఫ్ ది బెస్ట్ మొబైల్ అని చెప్పుకోవచ్చు. ఓకే, ఈ మొబైల్ మనకి డిస్కౌంట్తో మనకి 4500 రూపాయలకి ఇది లభిస్తుంది. వన్ ఆఫ్ ది బెస్ట్ మొబైల్ అని చెప్పుకోవచ్చు. బ్రాండ్లో ఒక మంచి బ్రాండ్లో మనకి సామ్సంగ్ బ్రాండ్లో ఒక మొబైల్ అంటే మనకి తీసుకోవచ్చు ఫ్రెండ్స్. అదే మనకి వేరే మొబైల్ ఫింగర్ ప్రింట్తో మనకి 2GB ర్యామ్ 16GB స్టోరేజ్తో వేరే మొబైల్స్ ఉన్నాయి, కానీ మనకి ఇది సామ్సంగ్ బ్రాండ్లో వారంటీతో మంచి ప్రోడక్ట్ కదా, అదే మనం పర్చేజ్ చేసుకోవచ్చు. ఓకే, మనం ఈరోజు ఈ మొబైల్ని అన్బాక్సింగ్ చేద్దాం. మనకి దీంట్లో ఏమేమి కంటెంట్స్ వస్తున్నాయి, ఛార్జర్ అండ్ మొబైల్ ఫిజికల్ వరీ, కెమెరాస్ ఎలా ఉన్నాయో మొత్తం డీటెయిల్గా మనం ఈ వీడియోలో చూద్దాం ఫ్రెండ్స్. వీడియోని ఇంతవరకు సబ్స్క్రైబ్ చేయనట్లయితే సబ్స్క్రైబ్ చేయండి, అలాగే పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. ఓకే ఫ్రెండ్స్, లెట్స్ స్టార్ట్ ద వీడియో. సామ్సంగ్ గెలాక్సీ M01 కోర్ మొబైల్. ఓకే, స్పెసిఫికేషన్స్ మెన్షన్ చేశారు. ఓకే, దీంట్లో 13.48 సెంటీమీటర్ల ఫుల్ రెక్టాంగిల్ డిస్ప్లే అంట ఫ్రెండ్స్ ఇది. ఓకే, ఇది మనకి HD+ TFT డిస్ప్లే. అలాగే దీంట్లో 3000 mAh బ్యాటరీ, అలాగే 8 మెగాపిక్సెల్ రియర్ కెమెరా, అంటే బ్యాక్ కెమెరా మనకి 8 మెగాపిక్సెల్తో లభిస్తుంది. అలాగే 5 మెగాపిక్సెల్ ఫ్రంట్ కెమెరా. అలాగే ఇది 150 గ్రామ్స్ వెయిట్ అనేది మనకి ఉంటుంది. ఇండియా సిమ్ కార్డు ఓన్లీ అంట ఫ్రెండ్స్, అంటే ఇది మనకి ఓన్లీ ఇండియాలోనే వర్క్ చేస్తుంది మొబైల్ అనేది. ఓకే ఫ్రెండ్స్, డబ్బా చూస్తానికి అయితే చాలా చిన్నగా ఉంది, కాంపాక్ట్, అసలు ఫోన్ అంతానే ఉంది ఈ బాక్స్ వచ్చేసి. ఓకే, మనం స్టిక్కర్ అనేది కట్ చేద్దాం. ఓకే, మొబైల్ అనేది ఓపెన్ చేద్దాం. వావ్, చూడగానే మనకు మొబైల్ కనిపిస్తుంది ఫ్రెండ్స్, చూడొచ్చు చాలా చిన్నగా ఉంది మొబైల్. ఓకే, మొబైల్ పక్కన పెట్టేద్దాం. ఇంకా మనకి బాక్స్లో వచ్చేసి ఛార్జర్. ఓకే, ఛార్జర్ వచ్చేసి నార్మల్ ఛార్జరే ఇది. 5 volts 0.7 amps, అంటే మనకి 1 amp కన్నా కూడా చాలా తక్కువ. అసలు ఇది మనకి 5 volts 1 amp ఛార్జర్ ఇచ్చినా బాగుండేది. ఓకే, ఇది మైక్రో USB కేబుల్, మనకి USB-A కూడా లేదు, మనకి దీనికి కనెక్ట్ అయి ఉంటుంది. ఇది ఒక ట్రావెల్ అడాప్టర్, ఇది పక్కన పెట్టేద్దాం. ఓకే, ఇంకా మనకి దీంట్లో సిమ్ ఎజెక్టర్ పిన్. దీంట్లో మనకి ఇంకో బాక్స్ ఉంది, దీంట్లో మనకి ఏమి ఇచ్చారో చూద్దాం. పేపర్ వర్క్, అదే అనుకున్న పేపర్ వర్క్, అంతే ఇక మనకి ఏముండవు, పేపర్ వర్క్ ఉంది. ఓకే, ఇక బాక్స్ అంతా అన్ని పక్క పెట్టేద్దాం, ఏం లేవు ఇక దీంట్లో. ఒక ఛార్జర్ ఒకటి ఇచ్చారు అంతే. ఓకే ఫ్రెండ్స్, మొబైల్ అనేది చూసేద్దాం. చూడొచ్చు, వావ్, ఒక పేపర్తో మనకి ప్యాక్ చేసి ఇచ్చారు కవర్కి. ఈ కవర్ రిమూవ్ చేద్దాం. చూడొచ్చు ఫ్రెండ్స్, మొబైల్ అనేది ఏ విధంగా ఉందో. దీనికి మనకి స్క్రీన్ గార్డ్ కూడా వీళ్ళు ఫ్రీ అప్లై అనేది ఇవ్వలేదు. ఓకే, ఇచ్చుండే బాగుండేది. ఓకే ఫ్రెండ్స్, మొబైల్ అనేది ఆన్ చేద్దాం. పవర్డ్ బై ఆండ్రాయిడ్ గో ఎడిషన్ ఫ్రెండ్స్, ఇదంటే గో ఎడిషన్తో మనకి లభిస్తుంది. ఓకే, మనకి మొబైల్ సెటప్ కంప్లీట్ అయ్యేలోపు మనం మొబైల్ యొక్క ఫిజికల్ వరీ చూసేద్దాం. ఇది మనకి బ్యాక్ వచ్చేసరికి ప్లాస్టిక్ పాలికార్బోనేట్, అంటే ప్లాస్టిక్ ఇది, చూడొచ్చు ప్లాస్టిక్. అలాగే మనకి బాటమ్కి వచ్చేసి మైక్రో USB పోర్ట్, అలాగే స్పీకర్, మైక్, హెడ్ ఫోన్ జాక్ లభిస్తుంది. చూడొచ్చు హెడ్ ఫోన్ జాక్. ఓకే, ఇంకా మనకి ఇటు వచ్చేసి మనకి పవర్ అప్ అండ్ డౌన్ బటన్స్. అలాగే బ్యాక్ వచ్చేసి మనకి 8 మెగాపిక్సెల్ కనిపిస్తుంది కదా, 8 మెగాపిక్సెల్, అలాగే విత్ LED ఫ్లాష్తో లభిస్తుంది. ఫ్రంట్ వచ్చేసి 5 మెగాపిక్సెల్, చాలా చిన్నగా ఉంది, చూడొచ్చు. అలాగే మనకి మైక్ ఉంది. ఓకే, ఇంకా స్క్రీన్ వచ్చేసి చాలా చిన్నగా ఉంది అసలు, చూడొచ్చు. ఓకే ఫ్రెండ్స్, మొబైల్ అనేది సెటప్ చేసేద్దాం. ఓకే ఫ్రెండ్స్, చూడొచ్చు మొబైల్ అనేది చాలా చిన్నగా, చాలా మంచి కాంపాక్ట్ ఉంది. ఓకే, మనకి UI కూడా చూడొచ్చు. UI అనేది మనకి సామ్సంగ్ UI లాగా లేదు, ఇది అంటే గో ఎడిషన్ కదా, దీంట్లో చాలా మిస్ అవుతాయి. ఓకే, మనకి అబౌట్లోకి వెళ్ళి దీంట్లో మనకి స్టోరేజ్ అనేది ఎంత ఫ్రీగా ఉందో చూద్దాం. ఇది మనకి 1GB ర్యామ్ 16GB ఇంటర్నల్ స్టోరేజ్తో లభిస్తుంది. ఓకే, సిస్టమ్ అండ్ అబౌట్లో వచ్చేసి ఇది మనకి ఆండ్రాయిడ్ వర్షన్ 10తో లభిస్తుంది. చూడొచ్చు ఆండ్రాయిడ్ వర్షన్ 10. ఓకే ఫ్రెండ్స్, మనకి దీంట్లో స్టోరేజ్ అనేది ఎంత అవైలబుల్ ఉందో చూద్దాం. ఓకే, స్మార్ట్ మేనేజర్. ఓకే, దీంట్లో స్టోరేజ్ వచ్చేసి మనకి 5.4GB మనకి యూజ్ కావడం జరిగింది. ఓకే, మనకి ఇంకా 10GB అనేది అవైలబుల్ ఉంది. ఓకే, 10.6GB అవైలబుల్ ఉంది. ఓకే, ర్యామ్ వచ్చేసి మనకి 1GBలో 619 MB మనకి ఆల్రెడీ యూజ్ అయింది. మనకి చాలా తక్కువ ఉంటుంది 1GB ర్యామ్, కాబట్టి దీంట్లో మనం గేమ్స్ కూడా ఆడలేము ఫ్రెండ్స్, ఇప్పుడే చెప్తున్నా, ఇది గేమింగ్ అస్సలు పనికిరాదు. ఓకే, ఇంకా మనకి UI కూడా చాలా స్మూత్, చాలా ఈజీగా ఉంది. యాప్స్ కూడా మనకి FM రేడియో ఉంది దీంట్లో, వన్ ఆఫ్ ది బెస్ట్ ఫీచర్ అని చెప్పుకోవచ్చు. FM రేడియో ఇప్పుడు వచ్చే మొబైల్కి FM రేడియో అనేది రిమూవ్ చేస్తున్నారు. దీని స్పీకర్ క్వాలిటీ, అలాగే డిస్ప్లే క్వాలిటీ అనేది మనకి ఒకసారి వీడియో ప్లే చేసి చూద్దాం యూట్యూబ్లో. ఓకే, ఫస్ట్ వైఫై కనెక్ట్ చేద్దాం. ఓకే ఫ్రెండ్స్, ఇప్పుడు నేను ఒక వీడియో ప్లే చేస్తున్నాను, అలాగే ఒకసారి వాయిస్ క్వాలిటీ, స్పీకర్ క్వాలిటీ ఎలా ఉందో చూడొచ్చు.
ఓకే ఫ్రెండ్స్, ఈ విధంగా సౌండ్ అయితే మనకి అంత లౌడ్ ఏం లేదు, నార్మల్ చాలా లో వస్తుంది సౌండ్. ఎందుకంటే మనం పెట్టేది ఇక్కడ 5000 రూపీస్ కాబట్టి మనకి ఇంతకన్నా ఎక్కువ ఎక్స్పెక్ట్ చేయలేము. ఓకే, మనం వీడియో క్వాలిటీ ఎలా ఉందో చూద్దాం. ఓకే ఫ్రెండ్స్, చూడొచ్చు క్వాలిటీ అయితే మనకి డిస్ప్లే హెచ్డి ప్లస్ డిస్ప్లే కాబట్టి మనం పర్వాలేదు డిస్ప్లే క్వాలిటీ కూడా. ఓకే, మనకి 5000 రూపీస్లో వన్ ఆఫ్ ది బెస్ట్ మొబైల్, శాంసంగ్ బ్రాండ్లోనే, వేరే మొబైల్ కాదు, శాంసంగ్ బ్రాండ్లోనే. ఓకే ఫ్రెండ్స్, మనం ఇంకా వెయిట్ వచ్చేసి 150 గ్రామ్స్ కాబట్టి చాలా లైట్ వెయిట్ ఉంది, 3000 mAh బ్యాటరీ. ఓకే, పర్వాలేదు. ఓకే ఫ్రెండ్స్, మనం ఈ మొబైల్ యొక్క కెమెరా శాంపిల్స్ అనేది చూద్దాం. ఓకే ఓకే మనకి ఫోటో అండ్ వీడియో చాలా సింపుల్గా ఉంది, అసలు మనకు అన్ని ఆప్షన్స్ కూడా ఏం లేవు, ఫోటో ఒకటి వీడియో ఒకటి. ఓకే, మనకి వీడియో మనకి ఎంతవరకు రికార్డ్ చేసుకోవచ్చో చూద్దాం. మనం బ్యాక్ కెమెరా యూజ్ చేసి మనం ఫుల్ హెచ్డి వరకు రికార్డ్ చేసుకోవచ్చు ఫ్రెండ్స్, చూడొచ్చు ఫుల్ హెచ్డి వరకు రికార్డ్ చేసుకోవచ్చు. అలాగే ఫ్రంట్ కెమెరా యూజ్ చేసి కూడా మనం ఫుల్ హెచ్డి వరకు రికార్డ్ చేసుకోవచ్చు, ఇది ఒక మంచి విషయం అని చెప్పుకోవచ్చు. ఓకే, ఇంకా మనకి అంతే ఫ్రెండ్స్, ఏం లేవు దీంట్లో. ఇక ఒకసారి ఫోటో దించుదాం.